아, 올이 참 좋다. 시민망규 낭송 박영애 아, 싱그러운 5월이 참 좋다. 송이송이 예쁘게도 빈 장미가 고운 자태로 반기고 5월을 흔들어대는 아카시아 꽃향기는 벌라비와 함께 춤바람이 났다. 길가에 줄지어 늘어선 입합나무는 가지가지마다 한방눈으로 탐스럽게 꽃을 피워 상충객들이 카미라 세례에 보주 취하기 바쁘다. 은은한 향기를 뿜어내는 찔레꽃은 5월의 언덕을 설경으로 물들이고 은은한 향기를 뿜어내는 찔레꽃은 5월의 언덕들은 쑥쑥 자라 푸르름을 자랑한다. 아, 우리네 인생도 싱그러운 5월처럼 망고의 풀을 얻으면 참 좋겠다.